사랑과 눈물과 인생이란 그런 거잖아. 믿었던 그 정도 그 사랑도 한순간에 물거품이지. 흩어지는 모래알처럼 부서진 내 사랑은 뼛속 깊이 상치는 그리움만 보내버려. 모든 사람아 밤하늘에 저 별들이 내 마음 알까. 시집에 저 새도 내 마음 알까. 사랑과 믿었던 그 정도 그 사랑도 한순간에 물거품이지. 흩어지는 모래알처럼 부서진 내 사랑은 뼛속 깊이 상치는 그리움만 보내버려. 모든 사람아 밤하늘에 저 별들의 내 마음 알까. 시집에 맺은 새도 내 마음 알까. 내 사랑과 눈물과 밤하늘에 저 별들의 내 마음 알까. 시집에 맺은 새도 내 마음 알까. 사랑과 눈물과 사랑과 눈물과. 네, 오늘 제45회 함양 동창회 하업의 밤에 이래 또 와가지고 인사드릴 수 있어서 영광입니다. 인사드리겠습니다. 진혜성입니다. 안녕하세요. 제가 그 함양의 전통을 들었는데 이번에 52회 동창생분들께서 이렇게 또 준비를 하셨다고 하더라고요. 내년에는 또 53회 분들, 54회 분들, 55회 분들 이렇게 준비를 하셔야 되는데 이렇게 좋은 일을 해주시니까 너무 멋지고, 그리고 뭔가 좀 저도 나중에 제가 나이가 좀 더 들어서 우리 친구들하고 함께 동네에서 이런 행사를 하면 좋겠다는 생각이 들었습니다. 우리 또 여기 제52회 동창회 이혜윤 회장님, 그리고 또 최성홍 사무국장님, 그리고 또 최정우 상인 부회장님 이렇게 또 많이 준비해 주셔서 고생 많으셨고요. 제가 사실 또 우리 최정우 형님 때문에 오늘 스케줄 빼가지고 여기 오게 됐습니다. 와가지고 인사드리기가 기분 너무 좋습니다. 굉장히 친하거든요. 그리고 또 우리 함양에 하면 또 우리 또 제가 또 좋아하는 분들이 많이 계신데 제가 언급을 해야 될지 안 해야 될지는 모르겠습니다만은 아무튼 노래 한 곡 다 하고 이야기 나눠보도록 하겠습니다. 다음 노래 옥시마 한 곡 더 보내드리겠습니다. 우리 밑에 리버브 좀 넣어주세요. 고맙습니다. 감사합니다.
흩날리는 해설픈 공항 둥기는 가랑마라 가랑마라 내가 잔이 타느라 옥지마 열두 봄에 그리움 담아놓고 떠나치는 길에 원하는 침대에 보고지고 보고지고 내 하늘 속이 타네 내 눈물이 나네 어머님 아버님들 많이 계신데 힘차게 한번 시작해보도록 하겠습니다. 제가 하나 둘 셋 하면 크게 소리 한번 질러주십시오. 자 하나 둘 셋 배고치는 날개는 해설픈 공항 둥기는 가랑마라 가랑마라 내가 잔이 타느라 옥지마 열두 봄에 그리움 담아놓고 떠나치는 길에 원하는 침대에 보고지고 보고지고 내 하늘 속이 타네 내 눈물이 나네 내 하늘 속이 타네 내 눈물이 나네 고맙습니다. 어떻게 즐거우세요? 오늘 좋은 시간 많이 가지시고 좋은 추억 많이 만드셨으면 좋겠습니다. 함양에서 제가 오디션 프로그램 할 때 텔레비 보면서 문자 많이 넣어주셨다고 하는데 다시 한번 감사 인사드리겠습니다. 고맙습니다. 날이 더워서 그런지 목이 좀 말라서 물을 한 잔 좀 먹어도 되겠습니까 여러분? 아이고 감사합니다. 감사합니다. 소주는 지금 먹으면 안 돼요. 노래할 때. 제가 더우시죠? 원래 오늘은 노는 날이니까 더워도 부채 이렇게 하시면서 소리도 막 지르고 즐겨주시면 고맙겠습니다. 자 이번에는 제가 꼭 한번 전해드리고 싶은 노래가 있는데 인생에 대한 노래입니다. 우리가 살면서 모르는 것도 알아야 되고 아는 것도 모르는 척 해야 되고 뭐 이런 내용인데요. 나훈아 선생님 노래 중에 공이라는 노래 전해드릴 건데 아시는 분 같이 불러주시면 고맙겠습니다. 모니터에 리버브 좀 많이 넣어주시면 고맙겠습니다. 예. 자, 공 전해드리겠습니다. 살다 보면 알게 일러주지 말아도 너나 나 모두 다 어리석다는 것을 살다 보면 알게 알려주시니 하지
가진 것들이 모두 부질없다는 것이 살다 보면 알고 싶지 않아도 너나 모두 다 미련하다는 것이 잠시 스쳐가는 청춘 훌쩍 가버리는 세월 내가 가진 것들이 모두 꿈이었다는 것을 모두 꿈이었다는 것이 고맙습니다. 텔레비에서 보신 분 손 한번 들어봐 주십시오. 많이 보셨네요. 그러면 내려가가지고 좀 가까이서 얼굴 한번 보고 인사 좀 드려야겠습니다. 안녕하세요. 고맙습니다. 자, 안녕하세요. 안녕하세요. 반갑습니다. 안녕하세요. 안녕하세요. 야. 이래 보면 이제 이래 보면 안 돼. 이래 보면 이제 안 되는데. 자, 우리 어머님들 고맙습니다. 고맙습니다. 이렇게 반겨주셔가지고 너무 감사드리고요. 자, 가까이서 인사드리려고 이래 내려왔는데 괜찮죠? 제가 좀 피부가 좀 뻐근뻐근해서 그래서 잘생겼잖아요. 자, 고맙습니다. 자, 오늘 인사는 여기까지 하고 이제 노래해야 되니까네 올라가 노래하고 감사합니다. 고맙습니다. 감사합니다. 네. 고맙습니다. 이 꽃 좀 받아주시고 꽃을 또 준비를 해오셨네요. 감사합니다. 고맙습니다. 자, 여기도 온 김에 좌우 다 들려야지. 감사합니다. 고맙습니다. 네. 저 이제 제 뒤에 가고 잠깐 인사만 드리고 좀 나와야 될 것 같아요. 제가 우리 네. 고맙습니다. 네. 고맙습니다. 네. 안녕하세요. 건강하세요. 고맙습니다. 네. 자, 고맙습니다. 자, 원래 예.
안녕하세요. 반갑습니다. 감사합니다. 고맙습니다. 고맙습니다. 감사합니다. 원래 저 가수들이 노래하면서 내려와야 되는데 안녕하세요. 어이구 조심. 고맙습니다. 감사합니다. 고맙습니다. 고맙습니다. 자, 이거 일단 놓고 노래하면서 폼 잡아야 되니까. 감사합니다. 원래 가수들이 노래하면서 내려가가지고 인사를 해야 하는 분들이 많습니다. 근데 제가 왜 노래를 안 하고 노래 없이 내려갔느냐고 그렇게 생각하시는 분들도 계실 텐데, 저한테 더 집중해 달라고 내려간 건데 그냥 노래 안 하고 노래할 때 내려가면 노래 소리 집중해야 되고, 야 얼굴에 집중해야 되고, 야 그거에 다 집중을 해야 되는데 저 하나에 집중 좀 해달라고 노래 안 하고 내려갔습니다. 그런데도 이렇게 반겨주셔서 고맙습니다. 감사합니다. 자, 이제 저는 마지막 곡 한 곡 더 보내드리고 물러갈 텐데요. 또 다음 가수분들 많이 계시니까 끝까지 자리에 함께 해주시고 항상 건강하시고 좋은 일만 가득하십시오. 고맙습니다. 감사합니다. 자, 다음 곡 제 노래 인생 이야기 전해드리겠습니다. 감사합니다. 바람처럼 달려온 인생, 누구나 다 그렇지 마음대로 안 되는데 우리들의 인생이라네. 힘내면 어때, 나무 그늘에서 술 한잔 피우면 되는 거지. 지난 세 번 돌펴보니까 구름 걷다가고 석양이 쭉쭉 날아가는 저 새처럼 나도 훨훨 날고 싶대. 사랑하는 당신과 내 생일이 함께 걷는다면 그때까지 할 거야. 우리 하늘에 계신 어머니 아버지들 좋은 하루 다시 건강하십시오.